మనలో కొంతమంది నిద్రలో రకరకాల శబ్దాలు చేస్తుంటారు. గురక పెడుతూ ఉంటే ఆ శబ్దం పక్కవారికి ఎంతో చిరాకును కలిగిస్తాయి. కానీ గురక పెట్టేవారు మాత్రం హాయిగా నిద్రపోతుంటారు. ఈ గురకను నిరోధించాలంటే ఎలాంటి చిట్కాలు పాటించాలో ఇప్పుడు తెలుసుకుందాం. సగటు బరువున్న వ్యక్తుల కంటే అధిక బరువున్న వారే ఎక్కువగా గురక పెడుతుంటారు. దీనికి కారణం మెడ చుట్టూ పేరుకున్న కొవ్వు వాయునాళంపై ప్రభావం చూపుతుంది. అందుకే ముందు బరువును తగ్గడంపై దృష్టి పెట్టాలి. అలాగే అధిక మద్యపానం కూడా గురకకు కారణమవుతుంది. దవడ కిందక జారి గొంతు భాగం పట్టేసినట్టు ఉండడంతో శబ్దాలు వెలువడతాయి. అలాగే గురక పెట్టే వ్యక్తులకు ధూమపానం అలవాటు ఉంటే వెంటనే స్వస్తి చెప్పడం మంచిది. పొగ తాగడం ద్వారా శ్వాస వ్యవస్థ ఏ స్థాయిలో ప్రభావితమవుతుందో తెలియంది కాదు. సాధారణంగా వెల్లకిల్లా కానీ బోర్లా కానీ పడుకునేప్పుడు ఈ గురక ఎక్కువగా వస్తుంటుంది. అందుకే పక్కకు తిరిగి పడుకోవడం అలవాటు చేసుకోవాలి. ఒకవేళ మీకు అలా నిద్ర పట్టకపోతే మీరు నిద్రపోయిన తర్వాత పక్కకు తిప్పమని మీ భాగస్వామికి ముందే చెప్పాలి. ఎందుకంటే గురక పెట్టే వ్యక్తిని పక్కకు తిప్పటం వలన గురక ఆగిపోతుంది.